기분 좋아. 이게 부벼대. 노을이도 알고 보면 우리 집에서 나를 잘 좋아해. 이상하네. 너 사이좋게 지내. 이렇게 사이좋게 지내야지 아저씨가 이렇게 이뻐해 줄 거야. 질투하지 말고. 잘 질투하지 마. 야! 안돼. 싸우고 난리 났어. 이게 일이 점점 커진다니까. 아 진짜. 둘이 사이 좋아진 거야? 응? 화해하고 싶은가 봐. 근데 노을이도 이렇게 뭐 경계하거나 그러진 않은데. 이지 옆에 또 발라당한다. 분명히 발라당해요. 노을이 옆에서 또 발라당해. 발라당.